이 학교는 정말 이상하다. 머리부터 발끝까지 럭셔리 명품으로 도배한 아이들, 엄청난 등록금. 그럼에도 공부는 뒷전인 버르장머리 없는 온실의 화초 같은 아이들. 근데 그보다 더 이상한 건 바로 F4다. That'll make me go this crazy. I'm like spinning my dough. Had $1 million vibe in the body to go. Them birthday cakes, they stole the show. So sexual. 아기라, 그때는 그렇게 잘 보인다면서. 어우, 소지로 장난 아니라고. 어우, 어제 만난 여자가 나보다 10살 많대. 기분 풀어. 한두 번도 아니네 뭐. 자, 우리끼리 즐기자고. F4 리더 츠카사, 왕싸가지의 꼴통에 오만 방지한 놈. 소지로와 아키라, 여자만 밝히는 왕재수들. 4명 중 그나마 제일 나은 것 같은 애. 이름이 루이던가? 죄송합니다. 아, 뭐야 이거. 죄송합니다. 제가 감기가 심하게 걸려서. 더러운 손으로 어딜 만져? 아, 매주같이 생긴 게. 매주? 정말 너무하시네요. 그건 제가 그러고 싶어서 그런 게 아니잖아요. 뭐? 너 내가 누군지 몰라서 그러는구나. 네가 죽고 싶어서 환장했냐? 저 죽고 싶지도 않고 환장하지도 않았거든요. 야! 오케이. 네 입에서 죽고 싶다는 말이 나오게 해주고 갔어. 어쭈? 째려보면 어쩔 건데? 서민주제. 째려봤어? 뭘 째려봐? 서민. 내가 그랬지? 후회하게 만들어주겠다고. 오, 비가 오네. 이번엔 눈이 오려나? 계절에 정체성이 없구만. 점심시간 끝났다. 그럼 가자. 운이 좋구나 너. 이 재덩어리 왕싸가지 부셔버릴 거야. 재벌 이세들만 온다는 학교에 평범한 집 딸내미가 있다길래 누군가 했는데 그게 너구나? 젖은 채로 돌아다니면 너 감기 든다. 그러면 또 아무데나 재채기하고 그럴 거 아니야. 간다. 아무리 가난뱅이라도 눈은 달고 다녀라. 가난뱅이? 부자가 뭐 대단하다고? 그럼 가난한 게 대단한 건가? 이게, 서민. 이게 진짜 보자니까. 까불고 있어.
치카사 괜찮아? 야! You are my destiny. You share my reverie. 쉣! 지금까지 굳게 간직해오던 내 입술을 그런 왕싸가지한테 뺏기다니. 오 마이 갓. 이거 어디 흘린 것 같은데. 이거 찾는 거죠? 보고 싶다던 사람이 그 사람 맞죠? 아니야. 에이, 아닌 게 아닌 것 같은데. 아직도 콧물 흘리고 다녀. 흥! She may be the face I can't forget, a trace of pleasure or regret, maybe my treasure or the price I have to pay. She Loving you is easy 'cause you're beautiful. Making love with you is all I wanna do. La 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 la, la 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 la, la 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 la. 야, 뭐야 이철이야? 이 자식이 한 대 얻어맞더니 이상해졌네. 야, 어째 좋아하냐? 죽을래? 야, 너 솔직히 말해봐. 뽀뽀도 처음이지? 헛소리 하지 말고 카드나 쳐. 이거 돌려드렸어야 됐는데. 이제 재채기는 안 해? 네, 덕분에요. 누가 허락도 없이 애랑 떠들으래. 이 가난뱅인 내가 레드카드를 붙이내라고. 뭐? 가난뱅이? 이게 보자 하니까. 그만해라. 넌 떠나간 여인이나 그리워하시지? 더 이상 함부로 말하면 너라도 가만 안 둬. 함부로 두 여자한테 양다리 걸친 너나 함부로 행동하지 마! 괜찮아? 사랑 때문에 우정을 버릴 거야? 우정을 버린 건 루이가 먼저야. 그리고 내가 어쨌길래 나한테 사랑 타령이야! 너 걔랑 입 맞춘 다음부터 너 이상해졌어. 꼭 네가 걔를 사랑하는 것 같아. 아니야. 아니야. 아니긴 뭐가 아니야. 루이, 나 프랑스로 떠난다. 그게 무슨 말이야? 왜? 용기가 생겼거든. 사랑을 택할 용기. 치카사? 기다려 루이. 우리의 우정이 이것밖에 되지 않은 거였니? 진짜 너 지금 가면 우린 너의 곁에 없어. 넌 혼자라고. 그래도 Are you okay? Yes. 프랑스에서 까부는 놈들 있으면 우리에게 전화를 해.
우리가 당장 가서 해줄 테니까. 잘했어, 치카사. 잘했어. 치카사. 어쩌라. 어쩌라. 루이 잊지 않을게. 우리 됐어. 슬슬 도시락을 먹어볼까? 좀더 멋진 남자보다 다른 그 무엇보다 시간 있지? 좋은 남자가 나 봐. 너를 위해 아 진짜 무례한 게 진짜. 타! 내가 왜 타요? 너랑 난 이제 데이트할 거니까. 데이트야? 왜냐면 나 이제 너랑 사귈 거거든. 말? 내가 왜 당신이랑 사귀어요? 왜냐면 난 용기를 냈으니까. 루이처럼 말이야.